အားလုံးပဲမင်္ဂလာပါရှင်။မနက်ဟောရာ channel ကနေပရိသတ်များအားလုံးကိုပြန်လည်ကြိုဆိုလိုက်ပါရစေ။ပရိသတ်များအတွက်ကျွန်မတို့ channel ကနေဒီနေ့မှတင်ဆက်ပေးသွားမယ့်ဇာတ်လမ်းကတော့စာရင်းစရာကိုဖြိုးကြိုက်လက်ရေးသားထားတဲ့တကူရွာဆိုတဲ့ဖြစ်ရပ်မှန်ဇာတ်လမ်းပဲဖြစ်ပါရှင်။1885ခုနှစ်တိုင်းပြည်မတည်မငြိမ်ဖြစ်နေတဲ့တီဘောမင်းနန်းကြပိစာအချိန်မှာတနင်္သာရီတိုင်းတနင်္သာရီမြို့နယ်တာရပွင့်ကျေးရွာအုပ်စုပုံတော်ရွာအနားမှာကရမေသားစု၄ဦးမှာတော့တော်ပုံဓမြရဲ့လူရက်တက်ဖြတ်ခြင်းကိုခံရပါဗျ။အဲဒီကရမေသားစုမှာတော့မိဘနှစ်ပါးနဲ့သားတစ်ယောက်သမီးတစ်ယောက်ရှိရင်တော်ပုံဓမြရဲ့တက်ဖြတ်ခြင်းကိုခံခဲ့ရတဲ့ကရမေသားစု၄ယောက်ရဲ့ဝိညာဉ်ကအဲဒီအနီးနားမှာရှိနေတဲ့ပုံတော်တိုက်ကတိုင်နန်းရှင်မရဲ့အချွေရည်အဖြစ်ကိုရောက်လာခဲ့ကြပါဗျ။အဲဒီလိုပုံတော်တိုင်နန်းရှင်မရဲ့အချွေရည်အဖြစ်တိုင်နန်းထဲမှာနေခဲ့ရတာမပြောပိုက်တဲ့သမီးငယ်လေးကလူပြည့်ကိုထွက်ပြေးလေတဲ့အတွက်မိဘတွေကလိုက်လံပြီးတော့ခေါ်တယ်။မကြာခဏထွက်ပြေးနေရဆိုတော့တိုင်နန်းထဲမှာချိန်လက်တီကိုကျိုးရည်နဲ့တုံအောင်ထားလိုက်တော့တာပေါ့။ဒီလိုကျိုးရည်နဲ့တုံအောင်ခဏရတဲ့ညီမရဲ့အဖြစ်ကိုမကြည့်ရလေတဲ့အကူကတိုင်နန်းရှင်မနဲ့မိဘတွေအလစ်မှာကျိုးရည်ကိုဖြီးလျှော့ပြီးလူပြည့်ကိုမောင်နှမနှစ်ယောက်ထွက်ပြေးကြတယ်။ဒါပေမဲ့တိုင်နန်းရှင်မနဲ့မိဘတွေတိရှိသွားပြီးဖန်စီခေါ်ဆောင်ဖို့ရနောက်ကလိုက်လာကြတော့တာဒီချိန်မှာပြေးလို့မလွတ်တော့တာနဲ့အကိုဖြစ်သူကကဲညီမတော်အကိုတော်တို့အတူတူလူပြို့ပြေးလို့တော့မဖြစ်တော့ဘူးညီမတော်လေးသာလွတ်အောင်ပြေးပြီးတော့အကိုတော်သူတို့တွေကိုလမ်းကြောင်းလွှဲပေးထားမယ်ညီမတော်လေးကလူပြို့ရောက်တယ်ဆိုရင်ကုသိုလ်ကောင်းမှုတွေပြုလုပ်လို့အကိုတော်တို့အမြတမ်းပေးဝေပေးပါအကိုတော်လည်းအခါခွင့်သိရင်ညီမတော်လေးရှိရဲ့လူပြို့အရောက်လာခဲ့မယ်แกခုတော့သူတို့လက်ကလွတ်အောင်ပြေးပြီးတော့အဲ့ဒီလိုညီမဖြစ်သူကိုမာကြားပြီးရနောက်ပြေးခိုင်းလိုက်တယ်။သူကတော့နောက်ကနေလိုက်လံပြီးတော့ဖမ်းဆီးကြတဲ့တိုက်ဆောင်နေအခြားတစ်ဖက်ကိုလမ်းလွဲခေါ်ပြီးတော့ပြေးရင်းနေမကြခင်မှာပြန်လေဖမ်းမိသွားတယ်။ဒီတော့တိုင်နန်းရှင်မနဲ့မိဘတွေကညီမဖြစ်သူအကြောင်းမေးရခါမှာလုံးဝမပြောဘဲနဲ့နေတယ်။ဒါနဲ့တိုင်နန်းရှင်မအမတန်မှအမျက်ဒေါသထွက်တယ်လူပြည့်ကိုဘဲတော့အခါမှမသွားရလို့အပြစ်ပေးခြင်းကိုခံရတော့တာပေါ့။တာရပွင့်ကျွေးရွာမှာနေထိုင်ကြတဲ့ကိုဖိုးထွေးနဲ့မဝဝင်းတို့လင်မယားကတော့မုံမျိုးစုံလှုပ်ကြပြီးတော့ဖျားပွဲစည်းတွေမှာလှဲ့လေသွားရောက်ရောင်းချလေးရှိကြတဲ့သူတွေပါ။သူတို့ဇနီးမောင်နှံကအိမ်နောက်သက်3နှစ်လောက်ရှိပြီးလွန်ခဲ့တဲ့တနှစ်ကတားအုပ်လေးကိုမွေးဖွားထားရဲဆိုပေမဲ့အဲဒီတားလေးကမိရင်းထဲမှာပင်စုံပါသွားခဲ့ရှာရဲ။ဒါကြောင့်ကိုဖိုးထွေးနဲ့မဝဝင်းတို့အလွန်ဝမ်းနဲ့ကြည်ကွဲခဲ့ရပြီးနောက်ထပ်သားသမီးရတနာတွေကိုအလွန်လိုချင်နေကြတာပါ။တညတော့မမတ်ရရအဲ့ဒီညကပုံတောင်ဖျားပွဲကိုမှုန့်နေသွားရောက်ရောင်းချခဲ့ပြီးတော့ပြန်လာတဲ့ညဒီညမှာမတ်ဝဲဝင်းကဒူးစံလာတဲ့အိမ်မက်တစ်ခုမှတ်တယ်။အိမ်မက်ထဲမှာမတ်ဝဲဝင်းကရွာပြင်တောစန္ဒာမှာ10နှစ်ခန့်ရှိတဲ့ကောင်လေးတစ်ယောက်နဲ့10နှစ်ခန့်ရှိတဲ့ကောင်မလေးတစ်ယောက်တို့ကိုတွေ့တယ်။အဲ့ဒီကလေးနှစ်ယောက်ကအလွန်ချစ်စပွဲကောင်းနေဆိုတော့မမဝင်းကမြင်မြင်ချင်းပဲချစ်မိလို့ငီးလို့ကြည်နေရပါတတော်ကျမတို့မောင်နှမတတော်နဲ့အတူတူလိုက်ပြရစေတားနဲ့သမီးဟာတတော်နဲ့အတူတူနေစင်လို့လားတတော်လည်းတားနဲ့သမီးကိုမြင်မြင်ချင်းချစ်ခင်မိတယ်ကွယ်ကဲလားအိမ်ကိုလိုက်ခဲ့ကြကောင်လေးကခွန့်တောင်းပါတယ်ဒါနဲ့မမဝင်းကလည်းဝမ်းသာပြီးတော့အိမ်ကိုခေါ်လာခဲ့တယ်ဒီလိုနဲ့အိမ်နောက်ရောက်တော့ကောင်မလေးပဲပါလာပြီးကောင်လေးကိုတော့မတွေ့ဘူးဒါနဲ့အာသည်မီလိုက်လဲရှာဖွေပေမဲ့မတွေ့ရပါဘူးဒီချိန်မှာတော့အိမ်မက်ကလက်နိုးလာခဲ့တယ်မဝဝင်းကနဘေးမှာအိပ်ပျော်နေရခင်မွန်းတဲ့ကိုဖိုးထွေးကိုလှုပ်နိုးလို့ကိုဖိုးထွေးကိုဖိုးထွေးထအောင်တော့ကျမလေးအိမ်မက်မတ်တယ်မိမရဲ့မင်းကလည်းဘာအိမ်မက်မတ်လို့တော့ကျမအဲ့လိုကောင်းနေရဥစ္စာကျမအိမ်မက်တယ်မလေးရွာပြန်တောစန္ဒာကလေးနှစ်ယောက်ကကျမနဲ့အတူလိုက်နေပါရစေလို့ပြောတာနဲ့ခေါ်ခဲ့တယ်တော့အိမ်နောက်ရောက်တော့ကောင်မလေးပဲပါလာတယ်။ကောင်လေးကဘယ်နာကြံခဲ့တယ်လဲတော့မသိဘူး။ကျွန်မလည်းလိုက်ရှာနေရလက်နိုးလာတော့တာ။အိမ်မက်ဆိုပေမဲ့အပြစ်မှာတကယ်ဖြစ်နေတယ်လို့ခံစားရလို့တော့ဟုတ်လား။ဒါဆိုငါတို့ကလေးရတော့မလားမသိဘူးနော်။ငါကြားဘူးတာအဲ့ဒီလိုအိမ်မက်မှတ်တယ်ဆိုရင်ကလေးရတော့မလို့တဲ့။ငါတို့သားသမီးဖြစ်မဲ့သူကအိမ်မက်ပေးရတဲ့နည်း။တကယ်ကလေးရတော့မလားမသိဘူးနော်။ဝမ်းသာလိုက်တာ။ကျုပ်လေးကလေးအရန်လိုချင်တယ်။မြင်မြင်ရပါစေတော့။အေးငါလည်းအတူတူပဲကွာလိုချင်တာပေါ့
มันยังเล็กเลี้ยวว่าสิลูกสุดท้องนี่ยาระอะไรลูกเอ็มมันมาไปอ๋อต้องลาเราจ้ารอแม้ว่าเวมากู้เงินสิลาบารีอะไรรอเลมยานนี่ยากับพี่ชวนลูกมาส่งพี่เด้แม้ว่าเวกู้เงินสาวเนี่ยเชิงอาสาลูกตัวเราเย่เมาลงงาอาเซมจีเร่ช่วยดูช่วยใส่เราไปใส่ลากี้จ้าเร่ทีลูกเนี่ยแม้ว่าเวียกู้เงาะกู้ลาจ้าลูกเสียลามยาวเด็กข้ามารอมวยพ่อเชนารีอัดจ้าไปกันน่าลารีแต่เนี่ยกูพูดทุยา อันเจ้าเลดเอ๋ดอกตัวกูตัวบีคอร์เร่ที่เรามีพ่อมาเร่แม้ว่าเวงารอไปนานแล้วเนี่ยแม้ว่าเวียนบีเข็นจีโตเอวันในสวมยูริลายาปีวันวันกูนี่ลูกไก่ในใจกูพูดทุยามีนี่แค่เป็นปากกันนี่แต่ไหนแต่เมียพยายามสารีชนในเชงาสันนี้แต่แม้ว่าเวียนเซมจีชงมวยสวนเนี่ยมวยพ่อในมาสิลูกสุดจังเนี่ยอเมริกาไล่ตามวยรอมาเกินยันทันยันทันเอาเข้าไปห้ามวยไปเฮ้มวยไป เพื่อผู้พูดในเชื้อสายลีวาลาอเมริกคลิ้งเงี้ยแล้วในเชื้อเดียบารีวาเลยโอ้พยาบาลแล้วแต่ดอกตรงนี้มาวันนี้ยังมีเข็นจีโตอีวิยาคลิ้งเงี้ยเลยแล้วในเชื้อการนี้เนี่ยอาจารย์อยู่ตัวยาเราอ้อนตัวเราแต่ดีจะจ้างจีไรจ้ะอ๋ออาเตียบยันเนี่ยอาจารย์ว่ามวยเก่งสักคลิ้งเงี้ยเลยแล้วในเชื้อนับพม่าจูเน่ต้องนำไทยแต่ยาลูอาจารย์กูตัวยาเราจ้าไหม เฮ้ดีใจงาโรแม้ว่าเวงาไม่มองในยาท่าโรงเอาเต้าทำบียาเน่มีที่บาดาสกามันตีเอสการ์โยคลิ้วเล่นยูทูบอยู่พี่นี่เองสโรแม้ว่าเวียนมีเก่งเจ้าเอวันเนี่ยเลตเต้เจ้าตบตัวมาเอวันโอจีบียาน่ะตัวมาเย่เอ็มวยายามยัดเท้าในจีเน่แต่กูเล่าเจ้าเนี่ยเอาจุ่ยเฮ้แต่ในจีนี่มันหามุสวายมีโลอภิญญาสาวเนี่ยกูพูดถึงแรงคนเฮ้ลาเจ้าที่แม้ว่าเวียนบาดเจ็บเต็มตี เจ้าเอวี่ยังสกาวจารอกูพูดทุยเน่สวยมิวเรียมินิเข้าเวเน่ไม่มาพับเสียด่าเลยไปรับพี่เนี่ยเลยกูพูดทุยยังไม่เป็นไหมแม้ว่าเวียเขาเลี้ยวเล่นยูริทูบิมยัดเท่านี้เน่จริงหรอกูพูดทุยน้ำเลยสกาวรีกูไปท้อตาตะจีพี่โอโซเนียทีรอกูพูดทุยเองูเช้าในใจลูริเทียเจ้าเอวี่ยังไม่โตสักเด็กก็ยังลืมโยโซปุกฮะฮะมาผมเป็นพี่เนี่ยก็ยังสกาวรีเขาเลี้ยวเท่านี้อะ ฮัลโหลล่ะผมว่าอยากกินสกาวมาไม่ได้อะไรข้ามารอกูพูดทุเรียนเองูยาวเนี่ยลูเรเทกะจอเอวี่ยังไม่โตสักตัวก็ยังลืมโยโซผูกข้ากะอะมาผมว่าพี่เนี่ยกินสกาวรีก็เลี้ยวเต้าเนี่ยเฮ้ฮัลโหลล่ะผมว่าอยากกินสกาวมาแล้วว่าไม่ได้เขาเดี๋ยวมาเย่ตัวพี่เนี่ยลูกพี่จะเล่าลาจะเนี่ยกันเลยแต่การเปลี่ยนคนตัวไม่เป็นสันเนี่ยผมว่าจะอยากจริงๆเหรอเนาะ เขาเลี้ยวอันนี้พี่แม่ปองไหมเขาเด้ตุ้ยจะเอาปองมาไม่เข้าปูแต่ยาวๆกับเว้นปูเนี่ยตลอดไปให้เขาเลี้ยวเอาไปเอาข้อเท้าจ้าซะมีเนี่ยเขาเลี้ยวข้อเท้าเด้ดีรอมีเนี่ยแค่เนี่ยมาเว้นเว้งอ่ะโดนตาตะจีโอเฮปี่ออกมาเนี่ยจันเนี่ยไปโดนเอวี่อ่ะช่วยมาชีเร่ไปโยกกันเสียอุสันทองตัวไปเป็นเนาะกูพูดทุยาเลยอันนี้ตัวไปโยมาเป็นเนี่ยจันเนี่ยเสียจีอุสันทองอ่ะแต่ละเป็นเจียวกับว่าไปอันนี้ไปเว้นเจียวอะไรที่ ไปโยกกับกูตาเป็นเนี่ยทะเลเสียไอ้เดียวปอกูพูดทุยาจังสองพี่เอาไปโยไล่ลูกกูตาไปโยเป็นเนี่ยขามาเสียไอ้อุสันทองอ่ะมังพูดทุยเสียไอ้ยามินี่แต่เอวไล่ไปโยกูตาไปลงไม่ยาบูพี่ทะลุศพลุล้วงเลยเสียไอ้จะโนไม่มาอากูมีพ่อไปเองอากูพากังวันกันเนี่ยมันติวเล็กเบาเสียไอ้ทะลุศพลุล้วงเลยเสียไอ้ ปุกันเนี่ยลูกว่าไล่ปามละใช่เอ็มพี่เนี่ยกูยี่เบียวอเมริกาไปไหมเมนูว่าเบียวจ้วยบีโคเก็บบ่เข้าไปละเข้าเก็บว่าใช่อารมณ์ส่วนกูไปไล่เข้ามาไม่ใช่ก้าวมีใช่พี่ยาสกูซีลูเอชูเบียวไล่เข้ามาแต่เนี่ยใช่อุสันทว่ากูพูดทุยเอเชียวไล่ลากเก็บเบียวน่ะเอเชียมาบุ้งเวียขนาดกูมาปุกันเนี่ยตัว จะพักเองอ่ะไม่ไปเบียวคอยเก๋บอกทุกทีมีคณะกูมาปุ๊กกันเอาเช่นนี้ไปกูอาจจะเนี่ยจะเอาสูนี่ลุยเอาหัวไปเอวลากเอ๋อาจจะเสียยี่เรื่องไม่งาเสียยี่เรื่องไม่สายยาปายยาไปกูมีอะไรกูนี่ขอสั่งไปจ้าวะที่รอแม้ว่าเวงอ่ะปุ๊กกันเนี่ยตัวเสียจีอุสันทองขอสั่งโน่จะพักเองอ่ะจะพี่พี่จะเช่าลากเอ๋ ไปเอาผู้ทุยในโต๊ะอีเวนต์โน้ตด้วยไปเอาปุ๊บไปเอาปุ๊บจะพักเองอ่ะยาวโตเสียอุสันทว่าเฮ้
Kalima ye kanago ma wea puka notion yabdule. Ma wea puka near lua. The talurio. Ba ma shampoo zimashibene. Kaling a she out that lenyo toto with bionia. Hey. The alumuzala. Alo nalia with malubiose. Siazi usantoa. Ma wea kanago ma puka near to ye pures a gown nam lero. Nemalu bio a main be like day. Ariro. Puka near lua down one way named Nemalu biore. จะมาเกี่ยนลูมิโอวะปอนอไตเนชิมาช่วยยันนี่วะฮอริคลีมาจะมาตมิลีวะตัวไตเนเนมาไม่เปียวลูลูปิโอขณะขณะทวีปีลโนไตเนเนมาจูเนตบีทาราดาวจะมารู้เลตัวกูว่าจูริพีปีปีโอลูปิโอมองนวลเนียวทวีปีจาร์เลยจะมารู้ตีลูไลโคเรคาร์โรตัวเอกูเว็บยันจูปีโอตัวมาจูปูน่าโตมาปอดูตมิซิมาลูเวนซานลาบจะดาตีโอเร ถ้าเจ้าไต่แนวอคุเปลี่ยนโคตรมาลุลาระเฮ้ไอ้หลุดเล่าลุไม่เอาเลยตัวอคุลุบว่าเอาอย่างนี้บีบีรอตัวยังมีบารุยาเลยสิดีเลยเต็งโคตรจะเนสโซย์ตัวรู้มาเลยอลงคันซามาบ่เต็งโกจินซานจีเลยเฮ้ป่าเลยจะไปแม่จะมาดีกลิมาลิวเปลี่ยนโคตรมาเพื่อมามาห้อยไต่แนวเชื่อมาจะไปเอาใครมาบ่ไอ้หลุดเล่าลุรอไม่เอาบีบีรอคลีเนตเนี่ยบอกว่าช้างตาบีเปลี่ยนโคบุคุยมาปิวไหนโนบุ แต่โน้บีมาเปียร์เลี้ยวเสียไต่เนื้อเชื่อมาคบอยู่บีเม่ก้าวมาบีแต่เนื้อเชื่อมาคุ้มอยู่เรื่อยๆเนาะจะมารู้อะไรแต่ว่าจู่มาเลยก้าวมีแต่เลอโลชิยาวตัวไหนไม่แต่วันบุญเนี่ยขณะกูไปเชียอะคุมามีพ่อปีกาสันชีเอใจมาก้าวมันยังทัดดอกเสียอุสมีอะไม่ไปเลยจ้ะปุกันเนี่ยลัวทัดดอกมาเลยดีโอมาวันวันยังมีเงินจีจ้าอีวันเนี่ยสืบมือเรียวายวันพิสูรเลยเก๋จ้าอีวันยัง แต่เนื้อเชื่อมาคอบิโอน้ากูอันน้าเชื่อมาไปอย่างพี่ว่าไหมถ้ามาคลีอัดไว้ใส่ชามาเสียอีกองตัวดาซีจะมาเสียเย่อายุจี้อ่ะคลีอัดไว้อันนี้เกี่ยวจีมันจูเร่เล่าไปเก๋ไหมตัวเล็บมาสวยไปทางไหนไปรู้อามังไปโยกามาเมื่อไหร่มึงบอกแต่เนื้อเชื่อมาคอบิคลีอัดแต่กูจังมัวรอน่าจะลิงอายันนี่เรามาเล่าดาบอกดีใจเอซีเซนเชียเลยเรซีเซนยา ที่เราสบายเนี่ยแม้ว่าเนี่ยคลิ้งเงี้ยจ้ะที่มันจูเรโก้ไปทักเก็บอยู่มาเปลี่ยนตัวเลยเจ้าเอวยาเสียอุสันทองไปทักเก็บที่มันจูเรโก้แม้ว่าเนี่ยคลิ้งเงี้ยเลยเลยเบม่าที่นั่งไปไหนเดเสียอุสันทองแม้ว่าเวมีทว่าไปยังเฉยที่สงสัยเนี่ยไปอยู่มามีทว่าไปลูกง่ายแค่จ้ารอแต่เนี่ยเชื่อมาสิโอโคบีคลิ้งเงี้ยอัตตะโก้จ้างเจเนียวเลยเด ชัวร์มาเชียชัวร์ตัวยาดารียาเสียงวันเดือนสามล้านปีอ่ะจีชูจาระบ่แต่ไม่มาวันเว้ยพยายามเชื่อคบอยู่เสียอยู่อัตเนคขณะอับบ่มาวันเว้งอ่ะพยายามเชื่อคบลูกเสียอุสันทองอ่ะอัตเนคขณะอันนั้นเองเก๋บ่งดาวไต่เนื้อเชื่อมาแต่เนื้อจะโน่ฮอร์รี่คลิ้งเงี้ยเลยจังโอ้สวยนุ่ยลูดเพี้ยอะคุ้มใจเจ้าจะโน่เสียตัวลายยาวเก็บบ่แต่ไม่จ้าไม่ใช่เสีย เลยเนี่ยเลยพี่อาจจะไม่ใช่เสียสายยาปัญญาปกุมยากาโคซังลาเกจ้าสิพี่อาอาสูอเมย์อาทิตย์สายจิมยาอเมย์อาสายอเมย์อาคุ้มใจยังสิสายจิอุสันทองอเมย์เปลี่ยนลูกขนาดจ้ารอแม้ว่าเวียจะกู้ลงทุนสักจังลาไปสายจิโน่กูปากกิสาจังโคอาราเลยแต่ยังปงจังไต่เนื้อเชื่อมาเข้าบ้านละเฮาเด้จโน่กูปงจังไต่เนื้อกูเอาจังเนี่ยไต่เนื้อเชื่อมาเว ป้าเจ้ากี่สาสิลูกจะนกโคราเลยเต้าโคยาเลยกี่สากะฮอริคลีมาลีเจ้าสวยนุ่ยจะรู้เว้ดีคลีมาลียาเตี้ยเอชวยันเทียสุรเข้าป่าเดล่าเฮาเด้ตัวไต่เนงอ่ะช่วยยังไงขณะขณะทวีปยี่ลูกไต่เนงเนี่ยมาจูเนี่ยเจ้าทาระเจ้าตู้กูจูริพีปีบีโอกูนี่ลูกลูกอยู่ทวีปยี่ตัวเลยเลยเก้ามีไปรู้เว็บเชื่อเชื่ออากูดีคลีมาลูกยี่ยาวไปถ้าเจ้าเต้นโน่อันนี้เนี่ย อันนี้มาพิจารวิสัยมิจฉาเหตุขมาเลยถ้าเราไม่พิจารณาดูตัวไต่เนี่ยเนี่ยเป็นคนห้ามเลยแต่เมื่อคุณดีกลิ้มมาลูบอยู่ยาวหนีไปเจ้าเต็มเปลี่ยนคนตัวไม่สวยที่อยากคลิ้มมาเรียมีบารียาปลุกขันสายยามเลยตัวเรียนเชิญด้วยไงเลยลูบเสร็จแล้วเรามาไม่จ้าได้บุจะจริงเขาอยากไม่สวยตัวเราก็อยากเป็นเราขันสายยามเลยกูเฮ้ถ้าเจ้าเต็มอันนี้เนี่ยดีกลิ้มมาลูบอยู่มาเชิงกาลจะคุยที่ในไทยมัวแต่เสียไม่จ้าอยากคันเนี่ย ก้าวมิสัยเสียยังไม่จ่ายยาแข็งใจเอช่าจะโน้ดีคลีมาลู่เย่อัตตะสักคนในอดีตในทางความผิวไปไหมเจสุดจะเน่
แต่เมื่อดีสักคนหนึ่งอดวนอ่ะคลีมาเลี้ยวลงว่าอันนี้มันพิวบาบูลูกรีดต์สาวพิวไปบ้าก้าวมีเจ้าเนี่ยกรีดจะเอาไปไหมจะเอาคุณพิวไปทาร์สักคนหนึ่งอดวนกาลามาโรจะเอาดูแต่หนังกับประตูมาอันนี้มันไปเสียบูจะเอากระดิบไปเลยจะเอาดูเลยกูตัวก้าวมือพิวไปอ่ะมีอาจารย์ไว้ไปบ้าก้าวมาไปแต่ต้องสุราเรียวเสียสองเยอะไปไหมไปรอคลีมาเย่เล่นเนี่ยเชียวกา โจโจเคยทำยาเร็วเล็บยังอยู่ตัวไปบ้าแต่เลยลูกเสียอยู่ตัวไหนไหมก้าวมาวิเศษคลีมาเลยทำยาเร็วยังอยู่ตัวไปบ้าไหมน้าไปว่าเสียอยู่จะเอาจักรคู่เราจังสุดจะเนี่ยที่คลีอาฮอร์รี่คลีมาอยากกูพิจารณาตัวตุนมาเร็วคิดจากคณะจีจิมาเร่ไปอันนี้มันไปบ้าบุลูจะเอาจังวันจุเร่จุ้ยคนไปไล่ปัญญาเสียคนจุเร่ส่วนน้อจะมาทดลองในตู้กบพิจารณาคิดจากวันใครไล่ไปไหม คุณพี่ไปว่าสิ่งไอ้ก้าวมีคลีมาเลี้ยวอันนี้มันพิวส่วนน้อคิดจะจุ้ยคุณไปบ้าไหมเจสุจะมาเลยสิ่งไอ้แต่ลูกส่วนน้อจะน้องก็คุณพี่บ้าก้าวมาวิอันนี้ลูกเสียงตัวไหนมาวิสิ่งไอ้อุสันทว่าไม่ไปเลยจ้าปงจาวไต้เนื้อเสียงมาก้าพยายามอุชาลูทัดตัวไปปงจาวไต้เนื้อเสียงมาทัดตัวร้านเนี่ยคลีมาเลี้ยวกูพิจารณาไปเลยแต่เนี่ยจุ้ยคุณต้องน้อสิ่งไอ้อุสันทว่าขณะจ้าจุ้ยคุณไปเลย แม้ว่าเวียขณะกูมาเว้นปุ่นี่คลีมาเลยกูพิจารณาคลีวจีบีโอมาไม่ยืนเรื่อยซีจ่าเลยขณะจ่ารอชะตาบาร์เลยจีเอตุเรียไม่ยืนมาเซน่าพิจารณ์กูพูดทุยเนี่ยแม้ว่าเว้นโอตมิลียาอัตตาเจ้าเนี่ยเชิงอาสาลุนเอาไปเนาะป้าเอาเสียมามาดูยาโรบุเสียอีละอีเนี่ยนี่ยัยจ้าพี่เนาะอัตตาเจ้าบีเสียงข้าจะมาคลีงเงี้ยเล่นเนี่ยเชียวกาจู่ๆทารีทายาเรเลยแต่พี่พี่เนี่ยเปล่าตัวบาร์เลย คลิ้งเงี้ยเลยนะไม่รู้มีแต่เสียงยังไงล่ะนั่นไม่เป็นไรจ้าเลยที่รู้เนี่ยมีแต่เสียงยังไงล่ะสกับพี่ตั้งสาไอช่วยมาท้ายนั่งกันเที่ยวมีตาสูไหลพี่ช่วยลูกอารมณ์เราเด้ที่รู้มีแต่เสียงยังไงล่ะพี่สูตั้งยามันกันนี่จ้าเด้มีแต่เสียงยังไงอ่ะติดแต่สาไอช่วยมาพยายามแต่ยาแต่งกาเสด็จน้าต้องเบาเลยอารมณ์จริงอยู่เลยตัวมาอย่าไปน้าว่าวิบชูเส้นเจเน่อพูดแต่ยาไม่รู้สิ่งไหนลูกใส่เทมาเลยตีนี่เลย อะไรพูดยาแต่ไม่พยายามจะยาวมันไม่เนี่ยแต่ไม่โอเคเดินไหนนะพยายามจะยาแต่งกันเสด็จน้าต้องบ้าไปสิอะไรรู้เองมาที่มาไม่จำไม่จำพี่สาวลิสิทำไปไม่อะไรพูดกันรอประตูเบี้ยวเลยสุราไม่ได้เสียงยังไม่ตีบุกูพูดทุยามาวันนู้นเนี่ยแต่ไม่เลยไม่ได้เสียงยังอัตตางานเนี่ยเรียวชาวโตจังจะพูดมาวันเย็นมีกันจริงโตเอวันสิโอปูรู้จังจะสิเลยดีใจมารอ โตเอวันนัวตาเราเป็นจีวากันเนี่ยจะกูจีวากูพิจารณาในทางจารีสโรไม่ได้เสียงยังเลยอ่ะจะกูจีวามาสิ่งเจ้าเนี่ยนี่อ่ะอาจจะพิจารณาเกี่ยวกับอะไรไม่ได้เสียงยังเลยเรื่องกูยาวแต่ข้ามารอทุสันเนี่ยเอ็มมาเด้เอ็มมาเทมาแน่นอนลูกสาวจีจะคู่กูเช้าเนี่ยไปรอชีแน่วันนั้นสารีเนี่ยลูกอเมียกันเราป่วยรอจีจะคู่จำปาเนี่ยตะเกิดตัว อะไรลูเรโกตัวมาใส่เทมาเชนี่นี่เอลูกขันสายอะไรทำไปไหมสังกับพี่คนไม่ยาวดิลูเรที่อยากขึ้นไงกองเลือดยาวกะแต่ชาตูเรเกตัวพี่ชวนเจมิชิเวเน่ไม่ดูงี้โมนี่เอาดูยาวอะไรอะไรกองเลียเมื่อเสียงยังไม่ตีนั่นไม่จะคู่กูตัวมาเอาชีวิตพี่ออกคนเองไปไม่ทุกคนเลยไม่ใช่งี้จีนี่เช่นเช่นไปเทียอ่างนาตลูกขันสายไปอ๋อไม่ยืนรีซีจ้าอะไรดีใจมารอ เอ็มก็หนีแล้วนู่นล่ะเอ็มมาสู้ไปไหมตัวมาใส่เทมาอพยพมาจากเกลือจุ้ยพิบจะหนีตลอดขันสายยามอยู่บ้าวันไหนล่ะเอ็มตัวยังใส่เทมาหรอใส่ปูเป็นเนี่ยสู้ยังปูเป็นมือริบเสด็จแต่ในตัวเอ็มมาจากไปตัวกูมาไม่พอบ้าบุอะไรลูกเอ็มมาจากกันเลยลูกจะช้ารอไปลูกอันนั้นเสียมาไม่เสด็จจ้ะลูกจีเรียไม่มีพยาบาลไปนี่ล่ะเกจาราบุ ไม่ได้เสียงยังสักคนเนี่ยใจเย็นเนี่ยมารอเจ้ามาเองชุดเดียบขึ้นหน้าขนาดนี้มาเก่งเสียดสาจะลุ่มยานในลาวเป็นท่านสว่างเก่งไก่เดอะไรใจเอ็มมาเดียเลยไม่จำไม่จำไม่เดตัวมังเอเซนว่าไม่เดเอ็มมาเดียเก่งเลยอะยามารอยามารออกูรอล้วนลาวีพาร์ทีรูอมูรวาเลล้วนนี่จ้าวีแต่นั้นเสียมาอย่าเล็บยังโคขายนี่วีถ้าจะอกูรอลาโคราอกูรอในแต่แนวเป็นไรแค่โนไม่ได้เสียงยังอะ ตัวมากคนเนี่ยกังเลี้ยงเงี้ยจีบอยู่ป้าเป็นเจ้าอ่ะมันไม่ติดที่กังเลี้ยวรอใส่เทมาเชนนี่เอ๋อลูกขันสานี่ยาบาร์เอง
Kaung le kho saun ne na go lai twa me so yin kaung ma la lo twe me chain na the ro tami nge ma lai twa li ne ya ke lai lu bwa yi ma nei bi ku tu ta ya yi bwa mya ba tami ai lu pyo lai de we phyu sin chain ne apo ye atan wo cha ye atwa o shyo le jama ma ti wo shin kho rai si wo le ma lai nai mo de lu so lai do tu ma kho ne kaung le myet na nyu twa pi yo thut twa de di lu aim mat de zat tai mat de so ro အတော်ဖြစ်သူကိုပြောပြပေးမဲ့လေမယုံကြည်ကြပဲနဲ့အမှုမဲ့အမမဲ့တာနေကြတာအဲ့ဒီမှာအလွန်ပင်နေမကောင်းထိုင်မကောင်းဖြစ်လာတော့အတော်ဖြစ်သူကပုံတော်တိုင်နှင်းရှင်မှာထမအသက်တောင်းထားတဲ့အကြောင်းသွားပေးတတိယလို့ဒေါ်အေးဝင်းကိုပြောပြလေတော့မှာစိုးရိမ်ပူပန်ကုန်ကြပြီးတော့ထိုင်းနိုင်ငံမှာအလုံးလုံးနေကြတဲ့မေးသစင်မြန်ရဲ့မိဘတွေစီကိုចောင်းကြတယ်ကိုဖိုးထွေးနဲ့မဝဝင်းတို့ကမေးသစင်မြန်ရှိတ
ပြောကစီရကတော့မေတ္တာစင်မြအောင်စမ်းသက်စစ်စစ်ပေးရနေကလေးမလေးကတိုက်ကလာရပဲတောင်းနာတဲ့အသက်ကြီးရဲ့ဆိုတော့အရေပွားသူ့ရဲ့အကူတော်ဆက်တဲ့သူပြန်လာခေါ်တာကလေးမလေးကိုစောင်းရှောင်းနေတဲ့သူကခွင့်မပြုလို့ခေါ်လို့မရသေးဘူးအဲ့လို့ဆိုဘယ်လိုလုပ်ကြမလဲဆရာကူညီပါဦးကျွန်တော်ကအဲ့ဒီလောက်ထီတော့လုံမပေးနိုင်ဘူးဒါကြောင့်နားလေတက်ကြွနေဆရာရှာပြီးတော့တိုက်ကြိုးဖြတ်မှစိတ်ချရမယ် နမောတာဆိုရင်မကြခင်ကလေးမလေးကိုတိုက်ကပြန်ခေါ်လိုက်မယ်ဒီလိုဆိုတော့ဒေါ်အေးဝင်းတို့ကတိုက်ကြိုးဖြတ်ပေးနိုင်မယ်ဆရာကိုအပူတပြင်းလိုက်ပြီးတော့ရှာကြရပြန်တာပေါ့အဲ့ဒီခါမှာတော့ဒီမှာရှိတဲ့မကိုက်ရွာကနယ်လေကုတာပေးနေတဲ့အထက်လန်းဆရာမှဒေါ်နန်းခမ်းအမောက်ပျောကအတိုက်တေအောက်လန်းဆုံးကဝေရရဲ့ပြူစာနှောက်ဆက်ခြင်းနဲ့တိုက်ကြိုးဖြတ်ခြင်းစတာတွေကိုကျွမ်းကျင်နိုင်နေစ
say when the sun lie up be your tea die. Siama don and kanga made the same yango at the neckana and a kind be a now. Cecilia kama jemma y maga o, julo tara go diari soro, call you be o, Cecil me yane. Dio, now shatare to a wimby bula be a now. Zenoa a jemboa tukuba. Bone down, thy nation my two yaniba. Akunya maroa. ไตแนชั่นมาคว้นปิ่วทาได้ตะตันปี้วิเพลโลเปลี่ยนขอมะโลบาอะลุเลลุไม่เอาเลยเตนนอกชะทาโลดีบัวมีบ่าเรเนซุยမျိုးเรอะลุนเตียนซ้อยิงปุปันนี่จาบิหอกบ่าเรไดแมเปลี่ยนขอมาเวเพ็ดมาบาพาร์ตี้เนอะมัวละเปลี่ยนลาเซ็จเนบิไตแนชั่นมาละเปลี่ยนขอค้ายเนบิดาจองเปลี่ยนขอโหลว่าราบาเตนโนเปลี่ยนขอเฉินไนขอโหเสียมาคว้นมะปิ่วนายมูดีจาดาบะเดตะเม็งเนเตนโนบัวจินช้านี่จาบิเวเล ပြီးတော့သူကဘဝဟောင်းကိုပြန်လိုရဲစိတ်မရှိတော့ဆိုရင်တင်းတို့မခေါ်ပါနဲ့လူဘဝမှာပဲတက်တန်းစိတ်နေပြီးတော့ကုသူတရားပွားများလို့ကောင်းရမောရဘုံဘဝကိုတက်လန်းကွင်ပြုတ်လိုက်ပါလို့ဆ्याမမေတ္တာရက်ခံနေဒီလိုတော့မရက်စပါနဲ့ဆ्याမရေကျွန်တော်မိသားစုတန်ရုံးဆောင်လဲငဲ့ညာပေးပါအောင်အခုဘဝမှာလည်းသူ့မှာမိသားစုရှိနေပြီလေကောင်းပြီကာယကံရှင်ဆ्याမမေးပေးမယ်သူကဘဝဟောင်းကိုပြန်လိုစိတ်ရှိရဆိုရင်တ
ro. Siama nankanga a main bilai do, buka ne yet to chata bari. Tane, siama nankanga, me the sim yao mire. Get the me. The me ye a jamboa a guroa, thy nao bian be com lure. The me ye sanagao, thy nao bian lo se shidala. The data sasan abio piba. The me say bian ma siama le lo siashia, sabio lo lu yan I may. The me bian se mau siama. The jasan na sumpia be ma piba the me. The me did this as a sumpia be of your rava. Lubuwa ma with the dancing nilo, goodo gamu repulo jamare. Gaw me the me, these are no. These are what is yama. Gaw me. The me luwa ma the dancing nibi. Goodo gamu repunai sebo. Thy jopia be me. The me the board to badala. Siama nankan ye a me guro. Kita cana sena biane. The me the board to bari. Thy nangu loa, pianwa jensing mashi babu. Siama gong the luta season biva. Tilo soro siama don nankanga. Gado buerio bien kaine. Paya bue, a tawisa buerine. Tai buerio go beilo, made the same yango, tai jopia bu seasone. Sama don nankanguro, kind to siya diaga, guni losa bibare, along biro, bone down tai nanshema, call you biro, swinu biosore. Bone down tai nanshema she. Hori kalima lia, at the no tai nango lo, wam a bien lorore atwa. Then only in a kalima now.
เปิดตัวข้ามาปัตตเชนอันนี้เป็นจิมาเป็นลูกผู้เสียมามีตาเช็คขันเสน่ห์มาพิจารณาเสียมาจะมารู้ใจนางอ่ะสาวเหนือลูกผู้ตัวกว่ามาปีถาวบุดีคลีมาเลยใจนางคู่ทรัพย์ผู้ลูกผู้ยาวลาราบะอันยันตะขาอัตตาวนัวจะมาขึ้นอยู่เบบีบาบีดีตะขาวตัวขึ้นอยู่ไหนมาบุกายกันเสียเปลี่ยนเส้นเส้นมาไม่ใช่ยากเว้ยถ้าเจ้าลูกว่ามาเว้ยปัตตเชนนี่ผู้กูตัวกำมือผู้ลูก อีอีจันจันนี่กวนไปเลยป่ะแต่โน้ตเลยอันนี้อาจจะไปวิปปีบ้าไหมมาพิจารณาเสียมาจะโน้ตไปทารีอาจจะไปวิปเสียโลแต่โน้ตเปลี่ยนไปอยู่ข้อว่าไหมจะโน้ตควรไปทารีอาจจะเอ็ดเวก็ได้ไปทารีอาจจะน่าเชื่อเลยมาพิจารณาเปล่าเสียมาแต่โน้ตมันจะยังขนาดว่าแต่โน้ตเล่มข่าวส่วนโน้ตเลยแต่โน้ตเนี่ยอาจจะเกิดใต้เสาบุรุษอยู่ขอบอยู่มาพิจารณาเลยไหมเกี่ยเสียมาอักขุโลพิจารณาเลยก็ยังเกิดเสียงเสียงเลยคลิมาก็ แต่แนวโลว่าเปลี่ยนรูเรศัยไม่ใช่เราผู้พิเศษจุดแต่โน้มยึดตาเช็คขยันจะมาเสียมาโดนนั่งข้างใต้เจ้าบุรุษก็ขอบีรับย้อนสมัยลุสโรแต่นั่นเสียมายิ่งตัวว่าเลยจะโน้เสียมาเป็นยาวลิซาว่าเลยจะโน้ตัวยาจีเก็บจะได้ใต้เจ้ากูเลยคอยอยู่ส่วนในไหนเนี่ยสวัสดีว่าเลยใจเมตไต่นั่นมาเลยคลีมาเยี่ยเสียมาว่าเขาอ่ะมีบารีเนี่ยกูรอชีเลยตัวรู้ยาแต่ย้อนเส้นในกูอยู่เสียมาเทปีรับมาตัวโตแล้ว ปงนองไต้เนินเฉินมากะเสียมาโดนนั่งแคมป์เป็นยาวไม่ใช่ในมันติโรเบ็ดเสียมยาเยบว่าเขาอ่ะมีบารีเจ้าพิองสูบยันเนอะกูว่ามาเลยคลีมาเลยอะบอกว่าอัตเตกะมีตาสุริชินีบีเวลีแต่โนริยาเปียงโคตรวารุเลยรู้ว่ามีบารีอะขันสายมาเปโปได้เจ้าอะกูเนี่ยมีใจไม่เนื้อเกวี้ยพิวนายใจเนาะปูเก้าเมลูเสียมามีใจยังขนาดเพราะว่าเขาอ่ะมีบารีกูมองน้ำมารียาเลย ดีคลีมาเลยรู้ว่ามาตัดดันสิ่งนี้ไปกูตัวกำมือพิโลมีมีเดียปงมือว่าจะเล่นตัวไหนบุกูยี่ปีสิจันเน่ที่รู้เสียมันนั่งแค่เน่ปงจางไต้เนินเฉินมารู้อับเจ้าเล็บโยโซนี่รอมาว่าเวงกูมีแต่เสียมยาเยบว่าเขาอ่ะกูพิจตัวเวียบูบิโอโมยูเร่เสียมาเย่จะรู้มีตาสูงมาคุยวันเน่จะนอนจังมาไหมพาร์ทีเนี่ยมัววันเลยน้ำมาเหลวมีอับเจ้าลาสิจะมาเร่เสียมาเงี้ยนี่ตั้งนับปีบ่าที่รอ เสียมาโดนนั่งข้างอ่ะเฮ้เสียมาไม่เข้าไปในบ้านเราเว้นอะไรมันเลยไม่ทราบอยู่แล้วล่ะไม่เอาอย่าบอกเสียมาเย่เสียมาเอาลิซาว่าเลยเสียมาอยู่ที่ยาวเลยตีว่าเลยอะกูลาระจะรู้มีตาสูงคุยมาเจ้าหรือเสียมาลาดาวมันนะวะจะรู้มาคุยว่าในเสียมาเย่แต่โน้มีตาสูงแต่ยังเสียวเสียมาหน้าเลยเลยกูแต่เป็นไม่เล็กก็ยังเกินเชียแต่โน้สิวเปลี่ยนรูเรศัยไม่ใช่หรอแต่โน้อะไรเอาหน้าเลยคุยอยู่เสียจันเน่ แต่โนรีย์ตมิลียาหรือว่ามาเก้ามือกูตัวเลวลุแต่โนบอกว่าเธอมองยังเก้ามือเนี่ยบอกว่าโอ้จะเล่นตัวยาวเอาแต่โนคุณไม่จู้จ้าวสวยเนาะเสียมาเนี่ยเนี่ยทับปกกูเรียกขอไปเล่าเสียเล่าอย่างไรไหมฉันสั่นลาวาลาเสียมาเย่เสียมาเป็นยาวจะโนรู้ไม่ใช่ไหนมาบุเสียมาสกาวน้าทำมาไหมดีโอเสียมาโดนนั่งข้างอ่ะมีแต่เสียมยาเย่บอกว่าเขาอ่ะมีบ้านน่ะเปล่าคอยอยู่เบียนเอากระดิ่งเต้าเนี่ย เพราะว่าเขาอ่ะมีบ้านน่ะป้ากับสาวไปน้องงูโยโลเนียนสันจ้าไปไหมน้องสาวน้องเล็กขันใจอ่ะจ้ะเสียมาโดนนั่งข้างอ่ะมีแต่เสียงยังแค่หน้ากูมาปุ๊กกันนี่ปงจางไต้เนินเฉมาโอเคเพราะว่าเขาอ่ะมีบ้านอยู่ยารอดีคลีมาเนี่ยน้องน้องไปโดมาปัตตาโตบาบูโลตบอดูไลไปไต้เนินเฉมาเลยตบอดูละก้าวมิลิคลีมาอ่ะมีบ้านอยู่คนผิวเรศเองจะนกอะไรเสียมาเป็นยาวเลยจ้าจีนอยู่ตัวอาเพี้ย แต่พอจูขึ้นอยู่ปีบ้าไหมตาดูตาดูตาดูอะคุณลูกคุณยี่ปีจ่ายอ่ะจ้ะแต่โน้เล็กก้าวหม้อหม้อมันลายเป็นบัวตัวอันยังเช้าในจ้าวซีลูเสียมาสุดจังไปเลยแกอาลองตัวจูไปสวยน้าวน้าวไปตัวข้ามาที่คลีมาวน้าวเชจเจอันนี้อยู่เจสุดตัวเจมีมาจูเล่าจ้าวบุลูแต่สาสูบีโอแต่สายเต้าป่ะปีโอแต่โน้ลูเชียวเปลี่ยนจ้าปีโรอันนี้น้าวมารอเสียมาโดนนั่งข้างอ่ะ ปงจางไต้เนินเฉินมาเนี่ยไม่ได้เสียมยังเยบว่าเขาอ่ะมีบ้านนับบ้านเนี่ยอากูพิจตุกูจะอู้จริงคอยอยู่ไปยอมเนี่ยใจได้เดปว่าเขาอ่ะมีบ้านนับบ้านเนี่ยอากูพิจตุรู้กะงูจุ้ยใจงาแต่สายเต้าลุทั่วตัวใจแล้วเอาจีชูในใจชวนดูยาตาเรียอารมณ์ตั้งนับไปยอมเนี่ยยิ่งไม่เสียน่าเอาพิจารณาเลยเสียมาโดนนั่งข้างอ่ะไม่ได้เสียมยังงูแต่สติกงเสียงพิจบีบีส่วนเนาะพยายามแต่ยังไม่เลยเนี่ย กูตัวกำมือเรียบอยู่โน่ต้องเสด็จเป้ามาชีเรวินเนีย
แต่ตัวเรากูอันนี้จะไปวิ่งมาจากเบียนเอาปีจีมาการยังกูเปลี่ยนมาเลยไม่ได้จำยังไงเลยกูตัวกามูพิวเหลวยังอ่ะจะกูยามาเช่นนี้ทัดทีแต่สิเทียนช้าสิ่งนี้ไปเลยเปรตมียาเช่อะกูเปรตมียาเดินสับปีกเหรอการอ๋อเสียกูพิวใจเลยสิตาทารีจะกูยามสุรีเทียนมาสั่งเลยไม่พิบไปเช่สั่งปีรอมาสายสิยากูพิวใจเลยสิตาทารีกูเต็มใจมองกูวิ่งเลย กูลองใจหน่อยสุดเลยสั่งกูจะสบายตามาพิบไปเช่ตมีอ่ะเพื่อนตมีอ่ะเพื่อนสู้ไรล่ะอ่ะเพื่อนตมีเลยอ่ะเพื่อนกังเกงสู้ไรล่ะอ่ะไม่รู้ท่าไปจีเลยว่าโอ้ยมาเลยมันนี่สิอ่ะมาเลยสูบยังเก็บบ้างกูมาไม่มาเลยเนี่ยมันได้ประมาณจะรู้สู้มาจ้ะสาเร่ใส่มาตานี่จะเอาไปยังงูจุ้ยตันเนี่ย เอาไว้ใจติดตาจีสอบยาอยู่อะไรเย่ชอบเป็นตุ๊ดตมียาแม่เนี่ยสิเย่น้าสาวขี้พิเศษอาตุบ้าปูนี่จ้าเร่ตุ้มายเอ็ปเอ็มเอ็มมาบางพิเศษตุรีเย่ชูจงมียาอุ้งใช่ให้จุ้ยนี่จ้าเร่อตันนี่อุตุว่าสาวยาดีอาจจะงารอมันนั่งจีช่างนายทุลุลุแต่เป็นตึงคาระอันนี้สาดอกขาอันนั้นจ้าที่หูโตเชนอบูจ้าหัวจ้าเกเรแต่ยารอจีชิเกรันเนี่ยนี่ มันมีตัวที่ยังตบบริโกชูมะพามยาจับบุกเลยเป็นกูจะขันตีลาพิวเซนสวากังโดนนั่งตัวนี้ที่ยังชิบามาลอบาโจดาโมฮาจิฮุโตกิลิตาตนาชากาทูพิโอจาร์บูดูเซนลูดาริสุรากางาเลงาตางามยังงาอุสางาอาณาหุยอเซนเตมันเลดออาณาเยมะจันจันเนโมอเบมันนั่งตัวมันบ้าอันนี้ จะอีโตสังลีรู้กาทุกปุตตะกาพยาบาลจานีปริตีว่าพงล้วนในตัวเต่าแต่ทศพยามาชีเรลุอุสุอาเอเจมุตสงเตียมาปีนังเกวาชีตุกามียามันเนสีจิตติปปาโซยาชิเมโซเยสอบยาชวาลีเอกอนจางกายอลาปกิจอูอจเวกานุนุชูจันสุเพยโชชีพยองยิชวนมอตโตโตเนเซยงกามโนกาวเนตุมาโชกาหูตี นัดที่ใช้ผู้จริงเอตัวตัวเนี่ยชัวร์สิบุรีตาอปองงี้มั่วจริงเลยยาตัวตัวมาคุณยารู้อัตมาตัวตัวมาเยี่ยงกันละสุดแต่ตัวเนี่ยแต่น้าว่าเรื่องเนี่ยมีอะไรก็สาธิตเช่เอามีอะไรพงพงสาวอวิพันธ์นี่จ้าเรื่องส่วนไม่ตัวมารอเอริสกันแต่อวิพันธ์นี่กูไม่จ้าไหนไม่ตีไหนนับบุเพราะว่าจะพาตัวกูไปเอาตัวยาเลยบีมันนี่สิอันละกันเลยพี่ยาเลย จะเก้กูสวยมาปุยยาอตายอยู่เว้นว่าสูบยิ่งลุไม่เอเซบยาวมาเทผิวเสียวหมดสเปงอะไรสิเลียนน้ำมันปะจงยังกีตาเนลลงนิสุรากาเปล่ยลงเลยเรียบมาเนต้าเมื่อกูจีออกมาลาเสียงยอดดาวเนต้าเลยเรียลุสิสิเลียนเลยเนี่ยคงมวยมันจูมาปะเนนาเลียอับเจกินเซนเลยดอเนมีเมลิจับปะตีเรียลุโซลุตาละขันไลยาเร่ชัวมาชิจาเร่ กาลาตาอาลงอ่ะใจมันนายเข้มยาเจ้าจะเข้าเข้าอันจะใจใจยาเรตุมาอัลละตุมาอัลลาเรก้าอะคุโรเลมันมีเอโดแต่พอจะยาเรเอชาชาเกียบไปอุโนเมดีมาตจิเจ้าตัวอยู่อ่ะก็น่ากันมันนี่สิหนูอ่ะเคยลุตยาเรสว่าเจ้าตัวมีจีนะผู้ไอ้หนูเอาจุยเอจุยเนี่ยมาตั้มไอ้ลูกชัวก็กาลาตากาวมาวชินเนี่ยมันนี่สิโอแต่พัดแต่ปูเป็นนี่จ่ายกาลาตาเรียชัวจะจีโอโดตาตจิเนี่ยพี่เร นี่จะว่าโอ้เมาเชี่ยเมนูเปล่าเลยเขาตัวเขาไปแต่เมื่อไงรู้อย่างมาจะเล่าใจเนี่ยหนูว่าสอนไม่ใช่เลยเลยตอนนี้จะต้องใช้ยามยาเมื่อสิเลยแล้วมาลูชาวนาเรศอย่างแต่ใช้ยานัวไปเช่นเดียวยาได้เนี่ยจะต้องนับเช่นนี้เอาไหมไอ้ลูกยาจะจี้ยาเช่นเช่นเช่นสกังสุรอฮะยาเปย์ยากันนัวเพี้ยเพี้ยเจ้าดูคิ้มใส่บุตรจีอากูว่าเจ้าดูยาโกนเอาเก่าแต่ตัวไอ้นัวยาเปย์ยาเพี้ยเพี้ยยา ช่วยน้องทุกคนด้วยเนาะตัดยังไหมที่เราจิ้มว่าเรื่องการอ่ะเอาเด้ลูกค่ะเด็กน้อยยังสุราตัดยังมาเวลูช่วยมาเชื่อมาเชื่อกูเท่ากันในการลาดาริยาแต่ยังคิดจุ่ยใจเขาจะเข้าไปช่วยแต่จิ้วกันยาช่วยตาเรียวเป็นพี่สาวสก้าชามยาเลยรอน้องสิลูเนียชารุราบุเจ้านามพี่เนี่ยแต่จิ้วตัวยังยี่ยมมังสมยาอุราตัวยังอ้อจะยาวเลยรับเขาบุ ชัวร์ที่สุดแล้วก็เลยตุกขมยันนั่นเมฆันตัดตาตุนีมังสมยากาตาที่ว่าอีริโอรวมมูชกไก่เนี่ยมาละแต่จีนีสมยาสุรากันนั่นเมฆาตามังสมยา
三那木那边是阿说路，刚过说路，他在妈妈身，阿些倒退一倒，这带培养，没嘛说，我多过，阿多没得样的钱，没样也，就样等于，没有样也没个理由，只要点些心啥的，没搞木阿老干出来有他的爸妈，比老得的多的少咯，说钱不济撇不没，阿哥也说的紧少咯，阿哥也阿些一万的照样路，没表没说耶。 上多咋啊？不表嘛，搞那手表，上多咋的？他长得不露，买高速高的阿婆，都是阿三幺二的瓜，没买的包车去。我老来没买不，咱老爹多的可能该买了，没将来也拿的。说钱不三幺二的白嘛，他一个刀，而且个刀都是阿婆罗这边一家里的个三里伢的这边，没多少钱钱，他真累累。 其中要变表的，一旦你那度，他也没有追求保守的这个阿呆，自个儿也得认了，啥地方的？阿刚，大毛，没把你少不了表你阿罗，明年是得要把家底楼楼我装的，到家有阿路的阿罗，差得你有没？阿罗得的了，听你有没？挂得上啥也？不是个白茶子嘛？三秒刚刚刚来着，大毛可没什么表也罗不？ 三下三下也都把都拿去楼底下，只要楼底比大不，三下，大这样立即立出了，三下三下不要嘞。咦，他那大伯对真输耶，咱们旮旯咱们也旮旯大个话，对真那咱们好铺，没有是讲先进标价，不好用农民哥最少来拿路，没有那么多大嘛，铁路最忙嘛没来得看嘛，大真的大忙路那要人家大嘞，说真不济三下个。 这边有标标嘛？这兄弟也追跑路，搞这双标呢？没标没，没老年标，说他妈也没那些标配，我真拿这辈子没老路嘞。旮旯大刚，忙起，我等早就要弄，人都加班了，谁帮谁快，得帮下呀，没人认得下人呢。等你来，你问我明年在咋的？老年没呀，人多不没？我真拿也晚上十八天嘞，这辈子都弄阿罗。 米龙龙，龙卷给哑巴呗。做晚上是忙里头，狗妈咪叫了。自家个大，苏南边的那，是你的么？一看呀，真偏不嘛，母老来咋大嘞？还一看，还老咋话哦？谁看咋话哦？起码我出咋嘿？啥的偏？哎，我的天，拉没咋嘞？哪怕俺们俩老的小工咋罗啥不？这里咋话哦？没一耶。这里咋话哦？哈没嘛呀？俺们老哥真拉么？七点给表瑞，俺等咋罗？ 没一看呀，别人来的这样来，俺们来过真啦，怎么入不啊？跟苏妈多呀，没来路，说话你说的路跑回来，差不多嘛。我最边的过真那个，每早子一场内的，俺我真的走路，照说呗，照的结果他看偏偏靠奶奶，来的又直接帮我送路。俺的奶娘，他刚也一起，说俺妈妈是亏好的，俺的呀，过真那爱临时不过，苏娘的呀，他没子。 怕些大嘞么子哟，小张姨，俺老少爷的钱呢，表瑞一等呢一注，没一个月都没进，没那些也没别的，没有伢，十九家币不是个，他也是十家币，六万多呢。呸，呸，他没么子那不呸，他没有多卡币币，他这都有，阿皮偏得币吧，那干你说嘞，还可怜嘛，怕你表你伢嘞，没给人家多啊，我硬喏，阿妹，他没呀，没那些吧。 他们一打看伢了没？他们有三伢呢，奥兰西帮他们得的，没钱呢轮流玩，他们没支付没。电脑偏得伢嘛，他们钱呢没。那刚说了，过阵了呢，没一天两没呀，他们一撇都是靠家了，那要老庙问啊，那也是断断续续了嘞。那比如，阿梅罗是不就没说了嘞？真三伢来吃呗。那他比如阿梅罗是把的嘞，伢来第六幺马瑞呀。 这边的呢，不得是没得样偏差了没？我有必要嘛？问不嘞？果真那个没有机会尝尝也挺安慰自己的。哎，俺若没当时，我们也报警的，咋办？阿得我问事情，这边哦，都看弟弟真的真有三伢，若没当时，这样嘛什么差不？俺得上俺这边，俺得的这伢人呢不多个嘛，都看没别人那个了。俺得没记得得呗。 可是俺这边人偷东西了嘛，暴露，没几天给人家的，给没一天，俺说了没收礼呢哟。少年啊，俺这的，哥老在那张，真的这样，这样，这样不？俺都没得的了，真的得是样没？真的来得是样没？
真辣嘞！哥等在某个位边上，阿苦小声，俺这边要找口路，怕闹包来的。说了两码多话，我们好难开瑞个。这一一年骗你，这又算不要阿米瑞够了，年够呢？阿生的骗了，我们不念，但没骗多么难事呀！你操你姐呢？你那姐早些搞阿米包，不要硬整，不要冷的的泡沫包的。我有得的都有，我变个累啥吃呀呗？我有得的三年的熬冷些，这个你弄阿累呗？我毕业过了，再弄阿叫你弄刚刚第四年没？没大瑞。你那么大的车头，我变哪家了？你那队伍咋变呢？啊，但那今年奥运来着，别人啊，二月七，啊，但那只有那送的票，家里都认识的。你那队伍咋变呢？你那队伍咋变呢 ？Sorry， 啊，但我家家了，阿龙听了讲呢，那得是多，那得拿得把的。我也打得没有说假的，我也牺牲我偏心的。我没打算这样离真 ，Sorry， 啊，对嘛呢？多大岁的呢？东边只有我们那些也怕给真啦，比如西门那人，对上多的都没偏都也两边目呢。现在哥哥啊，一生的有老那个主婆了，妹妹得准呢，某个位边伢呢帮衬了，哥老在哪只有西门给伢个，舍得这把东北一张拉过你伢后面给的，对上表阿妹说完了，平平的啊，貌美的人不呀伢子，说不说理耶？过十年，阿爸阿妹的差度嘞，格来啥阿姐看样没？跟着妈手机，啥整理人呀？哈，阿姐莫看莫怪，不要乱偶然嘞，哈搞呢？乱点个话，乱的对上其他啦。啊，这个我了瓜，这老手比过十年个，我上边是一门职业读书咯，读完年读完没呢？因不话阿姐，阿龙芝麻饼那表呢？多大几岁穿的古老对乱子呀？过生日过，身边上别问别讲的，扫码理由哈，对吧？别别，拉着我哦。我等你呢，就过生日，阿得表达话的。过老在哪子呀？找他们别的。生日了，哎我来维持东北北路，那目标跨人民币的哈。哪样指标给咋话？给咋话？过他们偶尔等一下，若你那个干了单位呀，人家没人呢，出来家里看嘛。孤狼带暖子呀，来呀来，带便宜的，来咋嘿？说俺路人伢等贝贝来北美，说俺来人手嘛带暖子呀，表亲们啦表多啦，表乌镇啦乌镇啦，哈！说俺大人手嘛为啦，好代表暖那子只讲过生庙未必得多的乌镇啦耶，啥人来恁的哟？这边拉啥呀？得提贝呀表，干啦大讲话表手多啦家咯，咦咦，没弄来得提乌人的啥家伙喏？乌镇啦表来的。都也阿表阿罗将么不一样阿表嘛，都也那个阿来在那么那是点啵，我得米得呀得老面努力得做那得呀子咩，这毛些又来做啦，老家话得子耶，阿这么做培养么么子耶，哪样你问亏了，得子你来得，说路人来照样吹两口面，哎老大毛啊，你哪里是月老，说得子我得哪是样子哪里够你找呢，哈。俺那旮旯大刚哟，旮旯大哟，说人你俺那没一连啥家伙来嘞，没叫人俺那突然走路下来么追哟，俺不老样么嘞？他只要识嘟嘟的好来着，大妈我认得嘞。给，说都要大嘞，可明儿来龙岩公园这里差别多家，调车牌嘛么多家的家啦，说他只要都要大有收嘛的地皮嘞，好给我的钱。姑老爷，是俺来进来老包，怎么着叫了你呗？是你们要些多，别人提过真啦。人家说没铺，没得人提。家家门门门的你收不要，过点怎样一生的有没大罪证？都要过老在哪有过门的收钱？说跟你说跟那的哟，收对别人点钱的了的。过点怎样？第一的是铺的板，那那把我阿龙啊，过点那也没阿龙过来拿上月的提嘛呗。晓得这把这把加入的高额钱，阿妹阿妹掏。怎么也拿来嘛？拿我等你家来没？什么样也等没门龙这样都没有弄啦。而我过什么样是你的呀？好吧，怎么也都看呗。之前有俺路人家嘞，哎，莫在你那边，不如弄俺们嘞。而你弄嘛咯？过老再弄俺这样，什么样人我俺来问少呢？不要变出着，哎呀，等个你中路多巴里哟。怎么叫的没？老包，我把弄俺那子，怎么有几年没？怎么叫的？门龙这样，对谁给路？应不话一声，过老在哪子呀？那么路，
When we quit on it, the meeps to what lay. The mele, the mele. Dinosaur be at the mees on it, Sam Yazani. Don't ya ancient mashi, the dark dog will sway be a bee. Dinosia to my yashim gown, the daisy ho, gown it a die. Wonganese or me than it a duro, and now mashi, ain't she go zalo. Tami ne up waiting be valio. Shall kill any die gala daria. Lend me the wind when they shout day. Ha! Who she and no anazi? Liza hey! Nya then baby or oja little, dinoazia, sugar ne na mo bio, Migo yango bielo, Lum yam yang going up your domare. Ha ha! But ten nights are daily. Ten lari de tamata. Gay, not the mille ye, the meeting Eliza. Kuro the mute that deluri and meet answer a gong baby. Go ten lagaro galas auntie yara lons or wem yan lono, or hip your ramshi ye. The me matina de will pay. A read the net ado, a saint the manesia pure. Hey. บ่มีเจนะยะติยะรอตีนากองเส้นยะรอมีตาสุอกงเตบีเลยดิโลโกเตมยะกะตะอั้นตออเนตะมีผิดตูเมยรอหอดอหอดเดอะเพ่แต่แมตะมีโต้ไตนวาสีมันบีไตเดอ่องลั้นเสียวเลยมะหลอกตาหลอกลุ่ยฉันเนยเอหอดเดตะมีเปียวราหอดเดอะริกองดีวอตะมีเหมียขอนาเกตูเยชวามาจารออะพะยะต่ายตูไนมามะหอบปูตูวะเลนานาบาวะตะเป้ตะบันนี่มวยทารามะตาเวตุ้ยจาติยะบ่ ไอ้หลูลောင်ซาเย็นอยู่มีสึกกูปิ้วไล่เปลี่ยนเลยตะจี้เอ้ตะจี้ดีมาคีเยเป็นซอกทูยัวกาซี้เสียอุติบาจั่วลาเลยเปียวฮะซี้เสียจั่วลาเราจั่วว่าจั่วบาตามอะตะเนตะจี้อ่ะเปียๆตะเลเนซี้เสียอุติบาโหชูๆเตเตนี่คีอุจุปิ้วเลยไม่ปิ้วหลูเลยไม่เอาเลยตะจี้ตี้อ่ะตะหลาซี้เสียอยู่ย้ายปะซัวสะสั่นจาเลยจั่วตูยัวตารุยามะจาเกอะเตซูเนเตจาเลยหลูต้วนเลตูญีรอมองจี้เสีย မကြမကြကြားခဲ့ဘူးလေမှတ်လားတကယ်တော့ဥတီပါကစေးစရာမဟုတ်ဘူးစေးပညာလေးမတောက်တခေါက်တက်ကြွပြီးတော့အောင်းလန်းပညာတွေနဲ့တို့စီအပင်ဖူးသွင်းအရိတ်ကောက်ဖနောက်ပေါအန်ကျိပြူစားခြင်းနေနဲ့အဓိကအသက်မွေးဝမ်းကြောင်းပြုနေရပါကျောင်းရင်ကျောင်းတလို့လေသူတပါးတားပြိုတမီးပြိုတွေကိုဖြစ်စေတတ်တဲ့မိစ္ဆာကြီးပေါ့ငွေရတဲ့ဆိုရင်ဘာနှစ်ဖူးတိုက်တူးမယ်ရုပ်လက္ခဏာမောင်ရနှုတ်ရွာမှာလေနွားနဲ့
哎，毛爷你也没这么落魄，伢照顾，是俺弟妈，抓给把哦，老变配了抓来呀啦。爹娘老爹娘说了，毛爷那边生下是呀，照顾变生被子，对着对了不？不都不算的来说了，记着对了不？路真话别人闹，得几十天骗个人，这对你让差哎。爹娘带着爹娘变家肉没背，背了几肉高没，看啥子头到虽然真，可来上次也有点难呢。 萝卜、西沙、麦麻的都熬冷下子，乌地巴肉再不干了，但也没事把我们克制。乌镇老爷，家人们等住一边，莫个为啥帮不他嘞？孤狼在暖子呀，那我个，输个那输嘞，那么等不拉巴嘞？来嘛，嘴巴过得伸出皮呀，下一，好嘛暖啦那边，伢妈妈拉呀嘛，孤狼在暖子呀，乌地巴西呀，得只挨我，蛮好那个，阿到奶奶啦。 我也没老远，你也路，自己挨我老外也是不得，自己个人呢，打的米也找了路，主要的是是东尼下边，嘿，你那挨嘛是你打的米不都是嘞？找的米是吧嘞，小姨？哎，你哪来噻？你哪来噻？这些票单我准备噻，那不要把外皮皮不都嘛？哎，你也没出站的咋了？好给我小姨，哎，你呀，这票单准备了呢，奥兰西亚乌迪巴嘎，俺那样哎，你这老街呢，哎，别我出的。 哎，格里天马罗，都也带暖过头路，真冷的天来得看吗？满目来打呢，那白马些那毛呢带暖子的讲，包拉巴嘞。哈，那带暖子干嘛啦？哎，路大毛那个路跟那穿着的怎样？哈，的讲啊，这毛来着不是白多嘞。拉几年也拉样熬嘛，多大的子呢？那么宽身的，带暖的子那讲，这讲那这讲。 这步步的羞羞呢，身上呢咋了？主要的对人家咯，照样体谅过呢。佩大爷，算不上来噻。俺是要提拔也带暖过，大老三，俺得说过。乌提拔个，都也喜欢这样那边熬嘞。带暖伊也来想个米糕，得差在嘞。孤狼带暖子呀，那个得手抬手臂哟，那套你子呢没来得。乌提拔带暖子呀，多大的子比那么比哟比一位。 王叔的等一波拿娃嘞，
กูเต็มใจใจน้อยจี้ยามีปอมาเช่นโน่ป้ายสุรีอันนี้จู่อุติบาใจน้อยจี้มีปอเลยจ้ะสิ่งที่มาชินี่เอาเลี้ยงเสียอุติบากะกูลองใจน้อยจี้อันยูเดจีเนี่ยเปลี่ยนไปอยู่คุยไล่จ่ออุติบามีปอวันนี้ชิบไปลองมีเจ้าโน่อุริปวนโน่มาชูมาละตีบารอเลยกูลองใจน้อยจี้อุติบาเอาหน้ากันนี่แต่จี้เองสิวลาบีแต่มีเจ้าเด็กพี่แต่มีเจ้าเด็ก เขามันนิสิข้อนี่เลยอาหมอบุตรมีมาตัวเนี่ยมาตัวเนี่ยเปลี่ยนเรื่องจริยาแต่จี้แต่ไม่เลี้ยมเนื้อนัวเอ็งเชื่อกูมุกเรียบจีหรอฮะกูลองใจน้อยจี้อ่ะเวลาเด็กแต่ท้องกันเนื้อสุรีแต่หัวใจเปลี่ยนตัวมาเลยป่วยจนปีมาเลยอ๋อไล่จ้าเฮ้ลูกเอ็ดตันเนี่ยน้อยยังจิ๋วไล่ซะชัวร์ลูกอันนี้เนี่ยจูการลาตาเก่าสาวเนี่ยเจ้าเด็กจารีเนี่ยคิดจะไปอยู่มาโกลองใจน้อยจี้อ๋อไล่ไปอยู่มาช่างจ้าเลย แต่จี้อารอในเลสานเลสามวยมูเอ๋ยเลมเปียวบุโกลองใจน้อยจี้อ่ะเปรอมยาโปลาอุ้มเลยชาวจังเสียรอสีชาวโตน้ำมอดีการาชอบว่าผู้สาวจะกายโนไม่จ่ายอัตวันนี้ยามแบบจะน้ำมอดีการาโรจิโอชอบว่าบาร์เลยใจน้อยคุดลอรอชิ้นยี่นี่ละกูละเชื่อมเลยเลยอันยูดีเช่นไรปารอจะมาทำมีนี่เลตีเก็บไปผิวดูอัตเต็มเช็ดตัวเฮาไม่สุรอโตบารอเช่ ที่มันจะมาอยู่จังตัวเสียเราไม่เนี่ยก็เลยสาเหตุตัวเรียเปรอมาเชื่อมันยิ่งมือเลยเชื่อมาเลยไม่ยากหรอกบุงาเด็ดเด็ดเป็นยาเรียมาพิวเราไม่สีแมงเขตีจ้าเส้นอะไรละเราเป็นนู่นเราไม่เอาให้งาตีมาเป็นยาเปียมาเก๋พิวมีอะไรเส้นเถอะบุแต่ยาเราแต่จีเอ๋พิวนี่เราเอ๋มาจะคุ้มมาเด้เว็บพิวเส้นเจ้าวัดทารีพูดอู่อ่ะตาเมื่อเลตีเส้นมาปุ๊บวันเนี่ยเชียงกงมีว่าไอ้สัตย์ยาไม่ให้ดีสีกันยา อาบ้าป่วยสุดเลยปกุยชีเลยอะไรปกุยเย็บเนียวนายอยู่จริงจริงเนี่ยปกุยจะไปยังสิ่งอันนี้คุณยิ่งดาวน์ลงสุดเลยเอ็มก็นูรันเนี่ยโมเลนอตจี้ยังคงอยู่ตัดตัวใหญ่จีตัดปารุเลยฮอลลูเม่ทีลูเม่เนี่ยชัวร์ลูจีรัวไซบอลจะคุ้มเต็นนายเอ็นจะคุ้มชาวเดย์ไอ้สัตย์ยามาให้ดีสิกายโนสิยังจีอูเม่ใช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 ่ป่ะเดล่ะใช่ป่ะเลยวันละกี่จ้าวะฮอกเกอร์ว่าใช่ทีลูว่าขมยา อ๋อเขาเป็นอะไรกูเล่าใจหน่อยสิยังไม่มาปูบ้านเนี่ยเกี่ยวจะรู้สูบยาเนี่ยเสียอุ้มยาอัตเทลน์นัวละเอาแต่พาสาวกูทุบไปเลยดีฮู้ฮู้เลยเสียเสียเยี่ยมสิบ้านเนาะเจ้าเสียเดียวกันเลยที่รู้สาวเนี่ยเชื่อใจนะช่วงตัวบุรีเสียเสียป้ามาละอีเล่เมาเย็นนู้นมันตีเลยรู้เชื่อใจยาอุ้มมาปออาเนี่ยยาอยากรู้สาวเขาผู้เมาเย่พยายามเสียงป่วยเกเรปวดจากกายเอาเมย์ อาจจะก้าวมือลงพยายามเอาเมย์ช่วยเรื่องพยายามเอาเมย์สั่งเลยพยายามเอาเมย์มีอันส่วนนี้เจ้าดูอาบ้าเสียเยอะทั้งเรื่องสิโรจีรีปองส่งไปโยมาเอาแต่พาแต่ท้าวเองเอาแต่พาสิโรจีสาราเรนเน่ทั้งมันปองสั่งลูอาทุบอยู่เหล่าทารีไอซาตยาสีนวลจีพเดไม่สาเสียนทารีเป็นลูกใจนัวกุมิสูอันนายยากเกเรสียเมย์ชงจีสวาเนสาวนาจักลงสวามาอาจจะฉันตายยากเกเรารีมันเนรบุ โอเคว่าใช่ยังจีสุดจะมาเลยท่านเอเวตจีเนจะกว่าบาลาเรลูเรอาโลวาเสียอยู่ครบปีชอบยังเข้าใจตัวชอบยังอยากไปต้องยาจารอลาบยังอยากจะยาชอบนั่นสิเอาก้ากูลองใจน้อยจีโปลาเรทจีหัวมันน้อยล่ะเนวีฮาวเดพยายามเก็บว่าพยายามแต่จีเอตันส่งพยายามจ้องส่องสีปกติมาเทตานเรไอสันตยาสีน้อยจีเล่าลาเรแต่พี่เอตันวันนั้นตัวเนอริสีน้อยสาวยกเกลีย เช่นนี้สุดโลลุ่มยังกูยังเปล่าตัวเลยกูลองใจน้อยจี้อะไรล่ะชีวีน้ำมุกควายจะชูชูเนี่ยโต๊ะต่างจีส่วนเนี่ยแต่จีเอ็งชีเอเจ้ามารอน้าวเธอช่วยอุยเอาหน้าจีจะก้าวจะอู้อู้เนี่ยคุยเรื่องอะไรอู้เร่แต่จีหัวมาเลยช่วยอุยเอาหน้าไปเอ๋อะไรเธอแต่หลังเสียเย่สีน้อยไปสีน้อยเนี่ยกูลองใจน้อยรอจุ้ยไปแต่จีอาเปล่ารอช่วยลูกเรื่องเต้าเต้ามาไม่เลวเย่บุ ไอ้หน่อยนักเอาเยี่ยมใจเบื่อตาเนี่ยทำมาแค่ตั้งใจสีหน่อยอยู่กูลองใจหน่อยอยากโทษตาแต่จีเอี่ยมจีคุยละสีหน่อยอยากอะไรเนี่ยมาเชิญลูกน่าจะแต่จีจีคุยรอไอ้สัตย์ยาสีหน่อยจี้ยาเอ็นดรีดาวมาเปล่าฮะแต่จีเอ๋เจ้าดูอาทารีสีอาเย่สีหน่อยอยากเปลี่ยนมาวิบ่าวเวลาเจ้าข้าวเองมองตาเดียสุรีจีบ่าวฮ่าไม่อยากจะรู้สึกกามยาราเวแต่จีอาห้องไรจ่อกูจะนั่งสอนช่วยเปลี่ยนนี่เวตัวยาแต่
Gay did a cow now so nene. Argo told me thy mammy. Mantello. Monsa shay. In see me or two like day. Laga duo paulo. See me or down like day a camaro. Mantango shupa day a camar. Do now so day. Argo die em jenny. Not the milio just a deadre. Not the milio thesy yammy. The zi angle argo pizari. Go loud dinoise the zi angle argo pizzi. See no ya nago de lance of day be or. Lay home gate or be your no I na gong gongs and sign marore. Won't sore a danzine a do. Shuam yiri wa gong dona. Polon ziria talo. Aisa the yat sinuazi ya mibo mama majalo. Go long dinuazi at the sassi ti malo a sana on shamadrirobu. A malibia. I look to cone that on and be your udena, said Zulu Ariniama at the Bialto Hashari. Goodena. Gula shim up the dale. Sunday at down to be a two nine noble, but Saka do it poor allo. Do you let him at the bounce of Tarisa Yaka? Do the million menacing and yeronga, lay shakily. Good and lie, show it to my bio dabe. Doba rolu, a curo, go to nea bebo. Delo so be on it all him who to in it, Sunday at down let to Mizana noble. Do ye uba da a sway saka? Do the million she a bontana zio? Do the millia, pay. Pepe yo tse de lo, bjoja gebure, ne ya ta na goda. Braitham ya she, a ku braitham ya go tensa bigeraga. Siago pjoja leshi da tare. Go ten jai moga wini, go lao dinoas or is a lame pipari she. Tomoritanega ni, tensa bini as a langa miago, a bini tare. Braitham ya along o tisu tuve ten shibari she.